ครูบาอาจารย์ก็มาฮอดแล้วเนี่ย รปส ตะแคงเซกอง พระอาจารย์สุข พระอาจารย์เกิด มาแต่หนองแจ่น เปิดลำโพง เปิด หกองค์ มามื้อนี้เนาะ เด้อ ใส่บาตรเนาะ จำนวนหกหน่วย อันนี้ พระมาถวายวานนี่ ประมาณเจ็ดหน่วยเนาะ พระพุทธรูปถวายวานนี่ สามหน่วย สององค์ แล้วก็มีกองเพล กองเพลหนึ่งหน่วย นี่แหละนี่ แล้วก็ฆ้องหน่วยหนึ่งหน่วย อันนี้ก็กลองหนึ่งหน่วย ท่านพรหมจันทร์ ท่านพรหมจันทนาศรัทธา อยู่ประเทศออสเตรเลีย เพิ่นก็ร่วมแล้วก็เป็นเจ้าภาพบ้านดงพลเหล่า บ้านเกิด เมืองหาดทรายฟอง นครหลวงเวียงจันทน์ ศรัทธา ทางนี้มันศรัทธา ทางนี้แหละ แล้วมันถือนางคำแสน ไสยราช แล้วก็บ้านดงพลเหล่า บ้านดงพลเหล่าเป็นเกิดอีหยัง เมืองหาดทรายฟอง นครหลวงเวียงจันทน์ อันนี้ก็ศรัทธานางคำแสน ไสยราช ประเทศออสเตรเลีย กลองกับฆ้อง ศรัทธาพระพุทธรูป สาวบ้านเพิ่นก็มาแล้ว วัดหากะตั้งยังเป็นสำนักสงฆ์อยู่เด้อ ยังบ่ทันได้เป็นวัด พอได้มีเจ้าภาพเจ้าศรัทธายังมาอนุโมทนา ทั้งภายในและต่างประเทศ เพิ่นยังสิสร้างศาลาอยู่ สร้างศาลาโฮงธรรม หรือว่าหอแจก ก็ติดต่อมาได้ทางอาตมาก็ได้ แต่ว่าอาตมาก็มาช่วยเริ่มมาพัฒนาแต่ 2 ปีหลัง มารอบแรก ปีนี้ก็เอาศรัทธาทางออสเตรเลียมา ศรัทธาประสานทางอาจารย์ทองเพิ่นอยู่เวียง แล้วก็พ่อออกเผา พ่อคำเผา ก็เอาพระสององค์มา แล้วก็กลองกับฆ้องหน่วยหนึ่ง มีการอุปถัมภ์ค้ำชูเนาะ เป็นอาหารการฉันเนาะ เสาเพลเนาะ จากนั้นครูบาอาจารย์ ชาวบ้านชาวเมืองเนาะ ก็ยังองค์เดียวเนาะ เกี่ยวตักบาตร ออกเนาะ ตักบาตรเมื่อวานนี่ ยังเป็นองค์เดียว แห่ฆ้อง เดียวนี่ เป็นจั่งใด๋หมอแก้ว ฮ้อนบ่วานนี่ พวกเฮาให้ มื้อนี้คือว่า สร้างความอบอุ่นให้เพิ่นเนาะ มาหยอบมายามดูๆ เนาะ เออ เห็นบ่ มาติดตามเนาะ จักหน่อย เพิ่นเลย เพิ่นน้อยเอ้ย เออ บ่เห็นแม่ออกมา เพิ่นหนีสำเร็จเนาะ เสือเนาะ ฉะนั้นแม่ออกเฮาก็เอาใจใส่เนาะ โดยเฉพาะแม่นการอุปถัมภ์ค้ำชูเนาะ โดยเรื่องครูบาอาจารย์ เจ้าภาพเจ้าศรัทธา ครูบาอาจารย์เท่าไหร่แน่นอน แม่ออก พ่อออกเนาะ เป็นผู้อุปถัมภ์ค้ำชูเนาะ คัน ชื่อศรัทธาเพิ่นมี อุปถัมภ์ค้ำชู ซึ่งหลักๆ ก็แม่นแม่ออกคำแสน คือว่าครูบาอาจารย์เฮาจะอยู่ยาก แม่ออกคำแสนอยู่ออสเตรเลียเด้ ครูบาอาจารย์เฮานี่มันอาศัยญาติโยมให้เป็นผู้ค้ำชูเนาะ เจ้าภาพเจ้าศรัทธาใหญ่เพิ่นอยู่ ต้องได้สละเนาะ ทั้งบ้านทั้งเมืองเฮาต้องได้สละเนาะ เออ โดยเฉพาะแล้วแม่นนายบ้านเนาะ โดยเฉพาะแล้วแม่นนายบ้านเด้อ เป็นหลักเนาะ ให้แก่ เป็นหลักให้แก่วัดเฮาเนาะ โดย ขนาด แต่มื้อนี้ก็พวกเฮาก็สิได้ฟังเทศน์จากพระอาจารย์สมสุขเนาะ วัฒนธรรม เพิ่นก็เป็นหัวหน้า อันนั้นเผยแผ่เนาะ ศีลธรรมของแขวงเด้อมื้อนี้เนาะ เออ หัวหน้าเผยแผ่เพิ่นแน่นอนนะ ประสบการณ์ในการเทศนานี่สูงเนาะ เพิ่นก็เคยไปเทศนาให้นักธรรมนักเรียนในหลายบ่อนเนาะ ดังนั้นแม่ออกก็ถ้าเฮาฟังเทศน์นำเพิ่น เพิ่นสิเทศน์หยังมื้อนี้เนาะ เออ ได้ฟังเทศน์เนาะ คันมีแนวจดก็จดชื่อเนาะ อาจารย์คำเกิดเพิ่นสิฉลองศรัทธาอ่านชื่อให้เนาะ เออ จักหน่อยเพิ่นสิอ่านรายชื่อเพิ่น อันนั้นเพิ่นเว้าม่วนเด้เนาะ เออ เพิ่นอ่านแล้วใจขึ้นเด้ เวลาเพิ่นอ่านรายชื่อเนาะ เออ เอา ผู้ใดสิโมทนาต่อยอดก็เตรียมเงินเด้อเนาะ เออ วัดเฮานี่ต้องการก้อนทรัพย์หลายเลยเนาะ เออ บ่อนอยู่บ่อนพักบ่อนเซานี่ก็แม่นนี่แหละ บ่อนเดียวนี่แหละเนาะ สิกุฏิก็แม่น ศาลาก็แม่น หอแตกก็แม่นเนาะ บ่อนเฮาอยู่นี่เนาะ ก็บ่ใหญ่บ่หลวงเนาะ เออ บ่ใหญ่บ่หลวง แต่ว่าก็พออยู่ได้เนาะ เออ ญาติโยมเฮาก็ยังบ่ทันได้เพียงพอกับการรองรับเนาะ ต่อหน้าเพิ่นแล้วเพิ่นก็สิขยาย เพิ่นก็สิสร้างต่ออีกเนาะ เห็นบ่ เออ หอกลองก็สำเร็จงามเนาะ เป็นหอกลองใหม่เนาะ สำเร็จ ต่อไปก็เป็นศาลาให้อาจารย์เนาะ เออ หอพระบ่ สิเฮ็ดหอพระก่อน กับประตูโขงบ่ โดย เพราะว่าผม เออ ผมมีบ่อนอยู่ โดย ก็เพิ่นก็เฮ็ดแนวง่ายๆ ก่อนว่าอาจารย์เนาะ เฮ็ดแนวน้อยๆ ก่อน ไปหาแนวใหญ่เนาะ เออ อ่านชื่อมาเลย เออ จะว่าเอาเกียร์ใบหนึ่ง เอารายชื่อมาเด้อ อ่านรายชื่อเนาะ จดแล้วบ่ เออ หรือว่าอ่านนำหลังก็ได้เนาะ จดไว้ก่อนก็ได้เนาะ สารวัตรเพิ่นสิเข้าพิธีบ่จักเนาะ เออ แม่ออกไปมาเบิดแล้วบ่ ทั้งบ้านทั้งเมือง นั่งจด ยังบ่ อ่านชื่อ เออ เจ้านายสายอาจารย์เข้มพรอ่านรายชื่อคือฟัง เออ เอาโมทนาเด้อ แม่ออกพ่อออกเด้อ โมทนาต่อยอดเด้อ อาจารย์บุญ อาจารย์คำเกิด 300,000 แม่ออกแก้วเขาได้ เออ เอาน้ำ ศรัทธาผู้ที่หนึ่งเนาะ แม่นอาจารย์คำเกิด แม่นบ่เขาเนาะ ถึงเนาะ เพิ่นมีศรัทธาโมทนาเป็นปัจจัย 300,000 กีบ ขออนุโมทนาเด้อ ขนาดเด้อ พระอาจารย์คำเกิดเด้อ ขนาดเด้อ สาธุ เจ้าอธิการวัดบ้านดอนจันทน์ไหนนี่เนาะ เพิ่นมาเนาะ ได้เลยเพิ่นมาเนาะ เพิ่นก็เปิดหัวเลย อันนี้ไปจด เนาะ เอานี่ เออ เอานี่เนาะ ให้คำให้พูดเด้อ อาจารย์คำเกิดเด้อเนาะ เออ เอา ไผสิต่อยอดก็ต่อเด้อ คนละ 10,000 20,000 ก็ได้ 5,000 ก็ได้เด้อ เออ บ่เป็นหยัง เออ ทั้งลุ่มทั้งเทิงได้เบิดเนาะ มาโมทนาเด้อ ขอเนาะ ต่อยอดก็คือบริจาคนั่นแหละ ความหมายเนาะ ให้เพิ่นจดชื่อจดเสียงให้ เจ้านั่นน่ะ จะไปพ่อเลิศพุ่นน่ะ จด ครูบาอาจารย์เฮาก็อยากโมทนากันหลายเรื่องหน่อยเด้อ ครูบาอาจารย์เฮาก็เช่นเดียวกันเนาะ ไปไป เอา พ่อ ช่วยกัน จด จดให้ได้พ่อ จดรายชื่อ ช่วยกันเนาะ ผู้ละเล็กผู้ละน้อย เด้ๆ อยากกระบิ ผู้ละ 5 ผู้ละ 10 เนาะ ต่อยอดช่วยกัน ต่อยอด โมทนาช่วยกัน เงินคำเป็นของหายาก คือเพิ่นว่าน่ะเนาะ กว่าสิหามาได้ก็บ่แม่นเรื่องง่ายเนาะ ต้องได้ใช้เหื่อใช้แฮงเนาะ บุกบืนสู้ซน บางคนก็เฮ็ดไร่เฮ็ดสวนเนาะ เอาน้ำมาให้กินเลย ปลูกฝังเลี้ยงสัตว์เนาะ กว่าสิได้เงินก็บ่แม่นของง่ายเลยเนาะ ฉะนั้นน่ะ ของทาน ของญาติของโยมเนาะ เป็นของบริสุทธิ์เนาะ ทานไปแล้วก็สิได้บุญหลาย เขาเป็นของบริสุทธิ์ เงินบ่ได้ลักไผ บ่ได้ขโมย บ่ได้ฉ้อโกงมาทานเนาะ เป็นของ เป็นเงินบริสุทธิ์ เพิ่นว่าในขณะที่ทาน กำลังทานน่ะก็ทานไปแล้วเนาะ จิตใจเบิกบานม่วนซื่น ได้ทานมาแล้วเนาะ บ่ให้เสียดาย โอ้ย ทานไปแล้วน่ะ คิดนำเงินเนาะ บ่ได้เนาะ ทานไปแล้วก็ยินดี แล้วก็เพื่อไปสร้างไปสาให้ครูบาอาจารย์เนาะ อาจารย์อ้วนเพิ่นนำพาสร้างสาวัดวาให้เจริญรุ่งเรืองเนาะ หายากเลยสิมีครูบาอาจารย์มาอยู่ มาอาศัยอยู่ บ่อนที่ว่าบ่ได้สะดวกสบายเนาะ หมายความว่ามาสู้มาซน มาทุกข์มายากเนาะ ฉะนั้นน่ะ เพิ่นก็อาศัยกำลังทรัพย์ของญาติของโยมหั้นแหละเนาะ ทางบ้านเฮาหรือว่าบ้านอื่น หรือว่าทางภายในและต่างประเทศนี่แหละเนาะ เห็นบ่ ศรัทธาเพิ่นเอามา มีพุทธรูปเนาะ เห็นบ่ มีพุทธรูปมาเนาะ มี เห็นบ่ เพิ่นก็นำพาสร้างหอก้องจนสำเร็จเนาะ เจ้าก็หลีกติ ฉะนั้นน่ะ พวกเฮาก็บุญหลายแล้วเนาะ มื้อนี้สิได้บุญ จดเอาก็ได้ หั้นก็ได้ จดเอา ไหว้พระก็สิได้ไหว้เนาะ สิได้ฟังเทศน์เนาะ สิได้หยาดน้ำไม้ทาน บุญหลายแล้วมื้อนี้พวกเฮา ฮะ มีบุญหลายสายยาวแล้ว ชื่อเพิ่น เอาชื่อ เอามนต์จันทร์ต้องเกิดอัน ต่อเด้อ เด้อ ทั้งหลายคนบ่ได้จดชื่อ เอาจักหน่อยเนาะ เนาะ ขออนุญาตเด้อ อาจารย์สุข แม่ครูบาอาจารย์หมดทุกคน เอาแม่นสิท่วมได้แล้ง ขาดแบ่งบ่สมดุล ประเพณีทำบุญ พ่อแม่เฮาบ่เคยถิ่ม เอาหัวใจเป็นดิน สลักใจไว้คงที่ ปุ้นกะพี่ พี่กะน้อง บุญกอบกะใส่กัน เอาขออนุญาตอ่านชื่อทางเจ้าภาพเจ้าศรัทธาเด้อ เอาบอกเลยก็ได้ บ่ออกมา มาใส่บาตรนี่ เอา ใส่บาตร เอาใส่บาตรนี่ก็ได้ เอาชื่อจังใดบอก พ่อออกบุญเลิศ ได้ร่วมโมทนาต่อยอดเป็นปัจจัย 100,000 กีบ อนุโมทนาสาธุบุญนำเด้อ บุญค้ำบุญชู อยู่ดีมีแฮง สุขกายสบายใจ และก็แม่ออกแก้ว โมทนาต่อยอด 120,000 กีบ ขอให้บุญค้ำบุญชูเด้อ สุขกายสบายใจเด้อ ให้โชคให้หมาน ให้ฮั่งให้มี ซื้อเลขก็ให้ถืกเลขหกโต ให้เป็นเจ๊ใหญ่บ่เด้อ แม่ออกแก้วเด้อ แล้วก็พ่อออก อันนี้อานุบ่ แม่นบ่ นิวอานุนี่โมทนาต่อยอด 150,000 กีบ อนุโมทนาบุญนำเด้อ ให้บุญค้ำบุญชู อยู่ดีมีแฮง แล้วก็แม่ออกพันธุ์เนาะ แม่ออกแม่พันธุ์ โมทนาต่อยอดก็ 100,000 กีบ แล้วก็แม่ออกสบาย 100,000 กีบ แล้วก็พ่อออก ท่านบุญน้องคำภูมิเนาะ คณะประจำกรรมการพรรคเมือง เนาะ แนมเบิ่งข้างหลังอะ หัวหน้า ประธานแนวลาวสร้างชาติเมือง ได้ร่วมโมทนาต่อยอดเป็นปัจจัย 200,000 กีบ อนุโมทนาสาธุเด้อ ท่านบุญน้องเด้อ ชื่อพ่อกิหลอง ให้บุญค้ำบุญชู อยู่ดีมีแฮง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะ วะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ตอนนี้กำลังไหว้พระ ธัมมังสะระณังคัจฉามิ ทับศีลห้า สังฆังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังมิ ตติยัมปิสังฆังสะระณังคัจฉามิ นครหลวง อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต มันมอบเลย มอบมาเลย วิทู อนุตตโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธภะคะวาติ กายเยนะวาจายะวะเจตสะวา พุทเท กุกะมังปะกะตังมะยายัง พุทโธ หาตุ อาจายันตังกะลันตะเล สังวะลิตุงวะพุทเท สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนายิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ กายเยนะวาจายะวะเจตสะวา ธัมเม กุกะมังปะกะตังมะยายัง ธัมโมปะฏิคคัณหาตุ กะลันตะเล สังวะลิตุงวะธัมเม สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุสุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังปะกะตังมะยายัง สังโฆ หาตุ อาจายันตังกะลันตะเล สังวะลิตุงวะสังเฆ อุกาสะวันทามิภันเต เจติยัง สัพพัง สัพพะทาคาเน สุปะฏิฏฐิตัง สาลีริกะธา โพธิง พุทธะรูปัง สะกะลัง สะทาวะจะสา มะนะสา เจวะ วันทาเม เต ตะถาคะเต สะยาเน ฐาเน ขะมะเน จะปิ สัพพะทา อุกาสะวันทามิภันเต สัพพังอะปะราธัง ขะมะถะเม ภันเต มะยากะตัง ปุญญัง อนุโมทิตะพัง สามินากะตัง ปุญญัง มะหัง ทาตะพัง สาธุ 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 อนุโมทามิ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุกาสะ มะยัง ภันเต วิสุงวิสุง รักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุงวิสุง รักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุงวิสุง รักขะณัตถายะ ติสะระเณนะสะหะ ปัญจะ สีลานิ ยาจามะ ฟังเทศน์เด้อ รับศีลห้า รับศีลเด้อ ต่อไปเชิญ สมาทานศีลห้านะครับ ศีลห้า ตั้งใจสมาทานรับศีลห้าเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตาติยัมปิ พุทธัง สะระณัง คัจฉามิ ตาติยัมปิ พุทธัง สะระณัง คัจฉามิ ตาติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตาติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตาติยัมปิ สังฆัง สะระณัง คัจฉามิ ตาติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง ปะริปุณณัง สาธุ โอกาสะ มะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌัปปมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยมัชฌัปปมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สาธุ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ ภันเต เอาอันดับต่อไป ยกวัตถุทาน ยกใส่เกล้าเถ้าใส่หัวเด้อ และก็กล่าวคำถวายทาน เว้านำหลังข้าน้อย อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุทินนัง วะตะเม ทานัง ทานังเม ปะริสุทธัง อาสวักขยาวหัง นิพพานะสักขะตัง โหตุ อนาคเต กาเล อิมานิ มะยัง ภันเต ปิณฑะปาตานิ ภัตตานิ พุทธรูปัง คันดิง เถริง สะปะริวารัง ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ มะยัง ภันเต ปิณฑปาตานิ ภัตตานิ พุทธรูปัง คันดิง เถริง สะปริวารัง ปฏิคันหาตุ อัมหากัง ทีฆรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าน้อยทั้งหลาย ขอน้อมถวาย ข้าวบิณฑบาต ภัตตาหาร พระพุทธรูป ฆ้อง กลอง และเครื่องบริวารทั้งหลายเหล่านี้ แด่พระภิกขุสงฆ์ ขอพระภิกขุสงฆ์จงฮับ มีข้าวบิณฑบาต ภัตตาหาร พระพุทธรูป ฆ้อง กลอง และเครื่องบริวาร คุณพ่อ คุณแม่ คุณพ่อ กินหน้ามาพี่นะ มื้อแลงเอาขึ้นเลยได้บ่ครูบา กลองน่ะ ได้ เพราะว่าพอเราประสานงานรถเข็นแล้วเดี๋ยวนี้ ตอนแลง ถ้ามื้อแลงเพิ่นว่าง เพิ่นสิมายกขึ้นให้ ได้ เฮ็ดขันหอกขันห้าเด้อ ขันห้า ปักธูปเก้าดอก ขอบคุณ ที่นี่ เอาไว้นะ ไปอย่างเงี้ย เอาไปมันสิใส่ เตรียมตักบาตร ต้องใส่บาตร มื้อแลงทุกคนว่าสิเอาของขึ้นเทิง แล้วก็ 5 โมง ใส่บาตรหยาดน้ำ อันนี้ก็ใส่บาตร อุปัทวะเน โภคะโสกะ กลินทะ ภยะ นโรคา ปัญโญ ยืมตังค์กันเด้อ นั่งก็ได้สุดท้าย ใส่บาตรตอนนี้ ใส่บาตร ใส่บาตร ขอเชิญท่านเฒ่าแก่ หรือว่าองค์การปกครองบ้าน มาบอกมาว่าพี่น้องเขาแน่ ก็เลยว่า วันนี้เป็นมื้อหนึ่งที่ประมาณสักหน่อยเป็นพิเศษนะครับ ที่มีเจ้าภาพเป็นเจ้าภาพโดยที่ผ่านมาเรื่อยๆ หาทางทำเรือพวก ได้เป็นเจ้าภาพหลักในปีครั้งสายก่อน เด็กใหม่นะครับ มาจากบ้านศิลา มีหลายเรื่อง เลยกับเงาหน้าคนก็จะมาจากบ้านศิลา เด็กใหม่เนาะ บ้าน แต่ว่าคณะพัฒนากับพ่อของบ้านก็ยังภูมิเงินครับ วันนี้ก็ให้เจ้าภาพรับ ครับ อันนั้นก็พ่อ หยาดน้ำแล้วบ่ ได้ บ่เป็นหยัง อนุญาตประชาสัมพันธ์ ท่านบุญน้อง คำพมี ประธานแนวลาวสร้างสรรค์มรมาน ขึ้นมาเทิงให้แหน่เด้อ มีคณะรับผิดชอบเพิ่นอยากต้องการ ด้วย สำหรับพวกพ่อออกแม่ออกญาติโยม โอ้ ย่านเขาลืมกันบ่ ใส่บาตรญาติ มาเฮียงกันแท้บัดนี้ ลบลาตาขึ้นเมือบ้านเมือเฮือน ตาย ประกอบ ตาย ธุรกิจครอบครัว ก็เชิญตามสบายเด้อ หรือว่าบ่ของบ่ค่า อยากมาอบอุ่นอยู่วัดวาอาราม พบปะสังสรรค์ ก็ดูเนาะ หลังจากที่พ่อแม่ครูบาอาจารย์ฉันภัตตาหารแล้ว ส่วนที่เหลือพวกเราก็มาเสสังมังคลัง แล้วก็มากินนำกัน สามัคคีกันเนาะ มีวัดมีวาอยู่ไกล มันพันบัญชีมันสามสี่บ่ หน่อยใส่แล้วเลยบ่ทางนี้ ฮะ ฮะ แล้วหมดแล้ว ยังบ่ อันนี้ก็ไม่ออกเฮิมทางนี้ เอาลง สาธุ สาธุ ว่าเนาะ เป็นผู้สุดท้ายเนาะ ในการกล่าวต้อนรับ พระพุทธรูป เป็นสักก้อนสักข้อเนาะ ตักแต่งจันทร์เพ็ญมาถวาย บ่ได้เป็นผู้สุดท้ายก็ตักบาตรตักครกเนาะ ตักบาตรเนาะ บาตรน้ำเป็นผู้สุดท้ายเนาะ คือว่ามีน้ำใสใจชะตาเด้อ ไม่ออกเด้อ อยากต่อ ต่อยอดต่อดวงเนาะ สี่สาห้ากีบ ก็ใส่กันไป ก่อนกันไปเนาะ สร้างสาพัฒนาวัดวาอารามบ้านเฮา นี่แหละ น้ำไอ้ไงเพิ่นเนาะ ต่อยอดต่อดวงเนาะ สี่สาห้ากีบ จะจิตใจใส่ทานเนาะ นี่ก็จะไปกินกระดาษเปิ้นเนาะ อยู่ดีมีแฮง 50,000 กีบเพิ่นเด้อ แล้วก็ได้เนาะ อยู่ทั้งทำเต็งเขาบ่ หรือวันหึงบ่ อยู่ทั้งแพทย์เนาะ โอ้ ขอให้อยู่ดีมีแฮง มีความสุขเนาะ เฮ็ดปีมันไปหน้ามันเข้าเนาะ ได้เกิดอยู่สุขภาพร่ำรวย ร่ำรวย ทั้งอันแม่ออกคำ ถุงแคนเขาก็ได้เนาะ ทั้งกระเจใหญ่เพิ่น ทั้งถุงแคนเองนี่ก็ได้ โอ้ย ถุงแคนเอามาหลายมื้อนี้เนาะ เอาสิทานนำปัน ขอนำโชว์โยโย่ยิงๆ เด้อ คนเจ็บเฉลยคงไปอย่ามีเนาะ ให้มีบุญคำยังชูอยู่ชงเนาะ ปรารถนาสิ่งใดก็ให้ได้สิ่งดังนั้นดัง สมดังมโนหวังเนาะ คนจิตใจศรัทธาเฮาโอ้ยเนาะ ทงแคนเฮานี่หลาย มื้อนี้มาหลาย ทงแคนเฮาเนาะ เอาบุญเอาทานเอากันออกไปเนาะ แต่ศรัทธาต่อยอด เจ้าหน้าที่ดวง ทำจิตใจศรัทธา เพิ่นต่อยอดเท่าใดเมื่อกี้คือบ่อ่านชื่อเพิ่น อ่านบ่ทัน เขาใส่ไว้ละ ชื่อหยังล่ะ ชื่อหยังล่ะ ฮะ นี่บ่ แม่ออกพุทธก็เท่าใด พุทธนาบุญนำเด้อ แม่ออกพุทธเด้อ โอ้ ไผวีผมให้ 100,000 กีบเพิ่นว่า ผู้พุทธนาต่อยอดก็ขอบอกขอบใจ อยู่ดีมีแฮง มีบุญวาสนา ปรารถนาสิ่งใดก็ให้ได้สิ่งนั้น สมดังมโนหวัง เอาสาธุเด้อ แม่ออกพุทธ จากทงแคนเฮาเนาะ โอ้ย ดีใจหลายหลายมื้อนี้ พี่น้องเฮาก็หลายคนมาเนาะ มีทั้งคำเด้งแน่ ทั้ง ช่องยูทูบเด้อ 100,000 กีบ ทั้งอาเจสุกพุ่นเนาะ สิเด้อ ตะลุฟี แสน บ้านทงแคน โอ้ย มาแฮงเพิ่น บ้านทงแคนเฮา โอ้ย ขอบอกขอบใจเนาะ 150,000 กีบ ทั้งอันแม่ออกสุกก็ได้ อยู่ดีมีแฮง โมทนาบุญนำเด้อ แม่ออกเด้อ ทั้งทุกอยู่ช่วงปรารถนาสิ่งใดก็ให้ได้สิ่งนั้น สมดังมโนหวัง นอนหลับได้เงินเป็นนอนตื่นให้ได้เงินแสนแปดเพิ่นว่า เอาแก้วเป็นโคตรก็ โคตร ผ่านมาหายจะมาเบียดเนาะ ไปหน้าร้านเขา พี่น้อง เป็นเราทำเรื่องบ่อ บ้านเฮาก็บ่อ ขนมเฮาเนาะ ขนมตะกอกเฮาก็หลายผู้ละคนแน่มื้อนี้เนาะ แล้วก็รู้จักทำบุญทำทานเนาะ ต่อยอดต่อดวงมื้อนี้ ทั้งหลายน้อย บ้านตะกอกเฮานี่ก็ ลงติ เนาะ ใช่แล้วแม่เด้อ ฮะ เอาใส่แล้วเลยบ่ เนาะ วะ จงมีการทำงานในการงาน เพิ่นว่าประมาณ 5 โมง 5 โมงครึ่งเพิ่นจะเอารถเข็นมาย่อก่อน รับประทานอาหารก่อนบัดนี้ เฮาก็เกี่ยม เฮาก็